އެއްފަހަރަކު ޝޭހު ކިޔާދިން ވާހަކައެއް. މީހަކު ވެއްޓުނީ ފެންވަޅަކަށް. ފެންވަޅު މީ އަޅުގަނޑުމެންގެ މިހުންނަ ވަޅުވަޅު ކަހަލަ ވަޅެއް ނޫން. އާންމުކޮށް ދުނިޔޭގެ އެހެނިހެން ގައުމުތައް ވަރަށް ފެން ފުންވާނެ. އެހެންވީމަ އެތައް މީޓަރެއްގެ އަޑިން ފެނާ މެޖޭ. އަނެއްކާ އެމީހުން އެހާ ފުން ވަޅަކަށް މީހަކު ވެއްޓިއްޖެ، އޭގެ މާނައަކީ ދެން އެމީހަކު މަރުވުން ކަހަލަ ކަމެއް. އަދި ބޭރު ގައުމުތަކުގަ ފެން ނަގާ ވަޅުވެސް ކޮނެފަ ހުންނާނެ ހޮޅި ފައިބާ ވަރަށް ހަމަ. ޕަމްޕުލާ ހޮޅި ފައިބާ ވަރަށް އާންމުކޮށް ވަޅު ކޮނެފަ ހުންނާނެ. އެހާ ބޮޑުކޮށް މި އަޅުގަނޑު މި ތަންތާ މި ހުންނަ ވަޅު ކޮނެފަ ނުހުންނާނެ. އެހެން އެއިން ވަޅަކަށް މީހަކު ކުޑަކުޑަ ހޮރަކުން ވެއްޓިއްޖެޔާ މި ހިސާބުން ފެށިގެން މަރުވުން ކަހަލަ. އަދި ބޮޑުކޮށް ވަޅު ކޮނެފަ ހުއްޓަސް ވެއްޓިއްޖާ ނަގަން ވަރަށް ބޮޑު ތަކްލީފަކަށް ވާނެ 150 މީޓަރު އަޑިން މީހަކު ނަގަން ޖެހިއްޖެޔާ. ކޮންމެއަކަސް މީހަކު ފެންވަޅަށް ވެއްޓިގެން ގައުމުގެ ސަލާމަތީ ބާރުތައް މީހުން އައިސް ހަރުގަނޑުގަނޑާ އެއްޗިހި ލައްކޮށްގެން އެއްކަލަ މީހާ ނަގައިފި ފެންވަޅުން. ނެގިއިރު އޭނާ ދިރިހުރި. ދެން އެތާގަ ހުރި މީހަކު މީނާ މި ދެނީ ކިރު ޕެކެޓެއް. އެއީ ވަރުބަލިފަތަ ހުންނާނެ އެހާ އަޑިން ނެގީ. މާ އަވަހަކަށް ނުވެސް ނެގޭނު. ކިރު ޕެކެޓެއް ދިނީމަ ކިރު ޕެކެޓު އޭނަ ބޯލައިގެން ވަޅަށް ވެއްޓުނު ގޮތް ކިޔާދޭން ހުއްޓާ އަނެއްކާ ވަޅަށް ވެއްޓެ. ހަމަ އެ ވަޅަށް. ވަޅަށް ވެއްޓުނީމަ ދެން އެމީހުން ގޮސް ނެގިއިރުގަ އޭނަ މަރުވެފަ. ސުވާލަކީ ކީއްކުރަންތޯ އޭނަ ވަޅުން އަރަން ވިޔަސް؟ ކުރީގަ ވެއްޓި މަރުވީނު ތަންކޮޅެއް ފަސޭހަވީސް ދޮއްތޯ އަނެއްހެން ބަލައިފި އަޅުގަނޑުމެންވެސް. ނަގާ މީހުންވެސް. އެކަމަކު ބައްލަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ރިޒްޤުގަ ކިރު ޕެކެޓެއް އެބައޮތް ލިޔުއްވާފަ، އޭނަ ވަޅުން އަރަން ޖެހޭ ބޯން ކޮންމެވެސް. އެހެންވީމަ ފުރިހަމަ ނުވެ އޭނާ ވަޅަށް ވެއްޓި އޮތީ. އެހެންވީމަ ރިޒްޤު ފުރިހަމަ ކުރުމަށްފަހު އަނެއްކާވެސް ހަމަ އެ ވަޅަށް ވެއްޓި އޭނާ މަރުވެގެން ދިޔައީ. އަޅުގަނޑުމެން ހޮސްޕިޓަލުގަ މީހުން އެޑްމިޓް ކޮށްގެން ސަމްސަލުން އެއްޗިހި ކާންދެމުން، ކާންދެމުން، ކާންދެމުން ގޮސް ވަކި ހިސާބަކަށް ދިޔާމަ ހޮޅިގުޅައިން އަޅުގަނޑުމެން މި އަޅަނީ. ވަކި ހިސާބަކަށް ދިޔާމަ ހޮޅިގުޅައިން ވެސް ނޭޅެ. ދެން ނުކެވޭ. އޭގެ މާނައަކީ ނަފްސަށް ﷲ ލިޔުއްވާފަ ރިޒްޤު ހިސާބު ބަންދުވީ. ދެން އަޅުގަނޑުމެންނަށް އެތެރެ ނުކުރެވޭނެ އެއްވެސް ގޮތަކަށް. އެއީ އެ ނަފްސަށް ﷲ ލިޔުއްވާފަ ހިސާބު، ހިސާބު ފެށިގެން ހަމަވީމާ، ދެން އަޅުގަނޑުމެންނަކަށް އެ ނަފްސުގެ އެތެރޭގަ އެއްވެސް އެއްޗެއް ނުވެއްދޭނެ. ހަމަ އެހެންމެ އެ ނަފްސަށް ލިޔުއްވާފަ އެންމެ ބަތްފުކެއް އޮއްވާ ވެސް އެ ނަފްސު މަރެއް ނުވާނެ ކޮންމެސް ގޮތަކުން. އެ ރިޒްޤު އޭނާ ދެމެ އަންނާނެ އަޖަލު އޭނާގެ ފަހަތުން ދުވާހެން. އެއީ އެއް އަމުރުފުޅެއްގެ ދަށުން އެއް މަލާއިކަތަކު އެއް ވަގުތެއްގަ ލިޔުއްވާ އެއްޗެއް މީހާގެ އަޖަލާއި މީހާގެ ރިޒްޤަކީ. އެހެން އަޅުގަނޑުމެން ނުޖެހޭ ހާސްވެ ކަންބޮޑުވާކަށް. މިއިން ކޮންމެ ކަމެއްގަ ވެސް ﷲ ގެ ޙިކްމަތް އަޅުގަނޑުމެން ޖެހޭނެ ޤަބޫލު ކުރަން. އެއީ އަޅުގަނޑުމެންގެ ރުހުމަކީ. އެއީ ﷲ ގެ ރުއްސެވުމާ ފުއްސެވުން ލިބޭނެ މަގަކީ. إن الله يرزق من يشاء بغير حساب. ﷲ ރިޒްޤު ދެއްވާ އަޅުތަކުންނަށް ހިސާބެއް ނެތް މިންވަރެއް. އެކި މީހުންނަށް އެކި މިންވަރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިޒްޤު ދެއްވަނީ.